오케이. 그래서 무슨 말씀하고 싶으세요, 사솔? What would you like to say? 안 되겠죠? What would you like to say? What would you like to say? 안 되겠죠? What would you like to say? 오케이. 오늘 패턴은 뭐뭐 would you like to 패턴이다. 뭐뭐 would you like to. 오케이. 계속해서 지훈이 무엇을 마시고 싶으세요? What would you like to drink? What would you like to drink? Okay, 뭐 마시고 싶으세요? What would you like to drink? 알겠죠? What would you like to drink? Okay, 계속해서 다빈이 무엇을 드시고 싶으세요? What would you like to have? What would you like to have? Have 대신에 eat 써도 되겠습니다. What would you like to eat? Okay, 그래서 have 넣어서 뭐 먹고 싶으세요? What would you like to have? What would you like to have? Okay, 주희, 누구랑 함께 가고 싶으세요? 그렇죠. Who would you like to go with? 하면 Who would you like to go with? 오케이. 누구랑 같이 가고 싶으세요? Who would you like to go with? Who would you like to go with? 지훈이, 어디 가고 싶으세요? Where would you like to go? Where would you like to go? 어디 가고 싶으세요? Where would you like to go? Where would you like to go? 오케이. 다솔이, 어떻게 계산하고 싶으세요? How would you like to pay the bill? 그렇죠. How would you like to pay the bill? 오케이. 어떻게 계산하고 싶으세요? How would you like to pay the bill? 오케이. 그래서 drink고요. Drink. 그다음에 have. 그다음에 who. who. 그다음에 뭐 go with, go with, 그다음엔 where, 오케이, 그다음 how, 그다음에 뭐 pay, pay the bill 하면 되겠죠. 오케이, 그다음 계속해서 그래서 쓰기 시험 준비해 주시고요. 화요일 날, 그다음 계속해서 crazy cakes에 관련된 학습 보도록 하겠습니다. 바로 통문장으로 가도록 하겠습니다. 그래서 어떤 예술가들은 그들의 예술 작품을 만들기 위하여 물감이나 대리석을 사용합니다. 오케이. 그래서 문장을 여섯 가지, 어떤 문장에다 여섯 가지 질문을 던지면 얘는 누가, 얘는 왜? 왜, why죠. 그다음 얘는 무엇을? 무엇을, what이죠. 그다음에 얘는 뭐뭐 하다라는 뜻이죠. 그래서 어떤 예술가들은 뭐 한다? 사용한다. 이렇게 되어 있죠. 어떤 예술가들이 사용합니다. 그 다음에 무엇을? 물감 또는 대리석을. 그 다음에 그들의 예술 작품을 만들다죠. 그들의 예술 작품을 만들다라는 말 앞에 뭘 붙이면 뭐뭐 하기 위하여가 바뀌죠. 예, 그래서 지훈아, 이 문장이 뭐였더라? Some artists use paint or marble to make 그렇죠. 나같이 some artists use some artists use paint or marble paint or marble to make their art. to make their art. Okay. some artists use paint or marble to make their art. Okay. 다음 문장 가보겠습니다. 그다음 누가죠? 누가 다른 예술가들은 무엇을 케이크와 설탕 입히는 것을 뭐 한다? 사용합니다. 다른 예술가들이 사용한다. 케이크와 그리고 설탕 입히기를. 오케이. 그래서 지훈이 말고 다빈아 뭐죠? Other artists use Other artists use cake and frosting. Cake and frosting. 여기서는 케이크 앤 프로스팅을 사용하는 아티스트들의 작품들이 쭉 나와 있었죠. 오케이. 그 다음 계속해서 그들 중 몇몇 케이크는 정말 예뻐 보인다 이런 얘기하는데요. 오케이. 누가 또는 무엇이 이런 질문에 대한 대답이고, 무엇이 뭐 what이나 who에 대한 대답이고요. 그 다음에 얘는 어떻게 라는 질문에 대한 대답이죠. 어떻게 뭐 한다, 얘는 뭐뭐 하다라는 뜻이고, 예뻐 보이다, 예뻐 보이다, 예뻐 보이다라는 말은 예쁜이란 말을 가지고 넣으면 됩니다. 예쁜 이름 가지고 이렇게도 쓸수 있고요. 예쁘다. 그다음에 예뻐 보인다. 이렇게 쓸 수도 있죠. 예, 일단 예쁜이 뭐죠? 그렇죠, Pretty. pretty. 그럼 예쁘다 하고 싶으면 Look
Be pretty. Be pretty. Be pretty. Is pretty. Are pretty. Am pretty. 뭐 이런 식으로 쓰이죠. 네, 얘랑 얘랑 뜻은 거의 비슷한데요. 예뻐 보인다 하고 싶으면 뭐 하면 된다? Look pretty 하면 되는 거죠. Look pretty. 그 다음에 이런 말은 뭐 별로 중요한 건 아니지만 강조하고 싶어서 쓰기 때문에 예를 보고 어찌시라고 합니다. 어찌 예뻐 보인다. 정말 예뻐 보인다. 단어는 뭐죠? Just. 그렇죠. Just죠. Just를 써서 이런 표현할 수가 있다. 오케이. 그래서 다솔. 이 부분이 좀 어려운데요. 그들 케이크 중 몇 면? Some of their cakes. 그렇죠. Some of their cakes는 어떻게? Just하게 뭐 한다? Look pretty 한다. Look pretty 한다. 그렇죠. 그들 케이크 중 몇몇 가지. 이 부분 조금 잘 익혀두시기 바랍니다. 다 같이 Some of their cakes. Some of their cakes. Some of their cakes. Some of their cakes. Just look pretty. Just look pretty. Okay. 그래서 조심해야 될 거는 하다시에 하다시를 그냥 쓸지 뭐 s를 쓸지 뭐 이런 것들이 중요한데요. 자 여기다가 s를 쓰지 않는 이유는 some of their cakes가 안만 길어봤자 뭐니까 day니까 day니까 they just look pretty하지 they just looks pretty하면 안 되겠지요. 아 여기는 s를 쓰지 않습니다. 오케이. 그래서 한번 읽고, 그 다음 익히고, 그 다음에 한 명 시켜서 읽어보도록 하겠습니다. 다 같이, Some of their cakes just look pretty. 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 오케이. 그래서 초이야, 뭐였더라? 그냥. Just look, 그렇죠. 다같이 Some of their cakes just look pretty. Some of their cakes just look pretty. 오케이, 요 부분이 조금 어려우니까 잘 익혀두시기 바랍니다. Some of their cakes. 이런 거죠. Some, 뭐뭐 중 몇몇 가지 할 때 Some of를 씁니다. Some of my books. 내 책 중 몇 권? Some of my books. 그들의 케이크 중 몇 가지? Some of their cakes. 그러니까 오케이, 내 돈 중에 약간 Some of my money 그렇죠, some of my money Some of 뭐 이렇게 씁니다 뭐뭐들 중 몇 가지 Some of their cakes just look pretty Some of their cakes just look pretty 다음 문장입니다 무엇은? 이라는 질문이죠 무엇은 다른 케이크들은 어떤 것처럼 어떻게? 라는 질문에 대한 대답이네요 어떻게 뭔가 다른 것 처럼 뭐한다? 보인다 자 이번에는 어떤 보인다가 아니고 어떤 것처럼 보인다니까 여기 사용하는 건 단어할 때 뭐예요? Look like를 쓰는 거죠 뭐뭐처럼 보인다 어떤 것처럼 보인다 그 다음에 뭔가 다른 것 이거 영어로 어떻게 하면 되죠? 뭔가 다른 것? Something 그렇죠 something else죠 그럼 like something else something else like something else 뭔가 다른 것처럼 like something else 오케이 그 다음에 다른 케이크들은 보인다 이렇게 하면 되는 다른 케이크들은 보인다 뭔가 다른 것처럼 그러니까 오케이 그래서 초이야 다른 케이크들은 보인다 더 말할 게 있는 거 같았어 약간 로봇 같았어 그렇습니까 다시 other cakes look Other cakes look like something else Like something else. Okay, look like를 붙여서 읽는 것도 좋겠어요. Other cakes look like something else. Other cakes look like something else. Okay, 답이나 뭐였더라? Other cakes look like something else. Other cakes look like something else. Something else라는 표현 익혀두시기 바랍니다. 뭔가 다른 것처럼 something else. Like something else. Other cakes look like something else. 그 다음 문장입니다. 누구는, 무엇은, 이 케이크는, 자, 어때 보인답니까? 어떤 것처럼 보인답니까? 어떤 것처럼 그렇죠. 그러면 여기도 또 쓰는 게, look 어떤입니까? look like 어떤 것입니까? look like 어떤 것. 그렇죠. look like 어떤 것 해야 되겠죠. 그 다음에, this cake 안만 길어봤자, it. 그러니까 여기에 이런 거 할 때 조심해야 되는 거죠. look이 아니고 여기엔 looks를 써야 되는 거죠. 그래서 이 케이크는 보인다. 오케이. 그 다음에 예쁜 공작새. 근데 예쁜 공작새 한 마리, 두 마리 셀 수 있으니까 한 마리의 예쁜 공작새처럼. 이런 거죠. 오케이. 그래서 다솔아, 이 문장 뭐죠?
This cake looks like a pretty pickle. 그렇죠. 나같이 This cake looks like a pretty pickle. This cake looks like a pretty pickle. 오케이. 이 책은 이 책을 가만 보면 뭔가가 뭐처럼 보인다라는 look like가 되게 많이 나오죠. 뭐처럼 보여요. 그래서 친구가 어떻게 생겼으면 이라고 어제 얘기했죠. 친구가 생긴 게 뭐 이렇게 생겼다. 친구가 이렇게 생겼어. 내 친구인데 소개시켜줬어요. 그렇죠. 소개받았어. 그렇죠. You look like her. You look like you. 뭐라 했대? You look like a dog. You look like a dog. 이렇게 하면 되겠죠. 친구가 이렇게 넥타이도 메고 있고요. 됐습니까? 오케이. 이렇게 생겼습니다. You look like a dog. 되겠죠. 됐습니까? 오케이. 눈이 짝짝이네요. 뭐 속눈썹도 좀 해주고요. 어? 이상해지면서 갑자기 뭐 점점 섞이고 있어. 그러니까? 오케이. 그래서 이 케이크는 예쁜 공작새처럼 보인다. This cake looks like a pretty peacock. This cake looks like a pretty peacock. 오케이. 그래서 지훈아 뭐였더라? This cake looks like a pretty peacock. 그렇죠. This cake looks like a pretty peacock. This cake looks like a pretty peacock. 오케이. 그 다음입니다. 이번에는 이건 뭐였더라? 영어로. Giant. 그렇죠. Giant. 얘는 뭐였더라? Rooster. Rooster 셀 수 있으니까 Giant. 그렇죠. Like a giant rooster. 거대한 수탉처럼 like a giant rooster. 이렇게 쓰이겠죠. 오케이. 그래서 이 케이크는 보인다. 한 마리의 거대한 수탉. 처럼 이렇게 되겠죠. 그래서 답이나 어떻게 되죠? This cake looks like a giant rooster. 그렇죠. 나같이 This cake looks like a giant rooster. This cake looks like a giant rooster. 영어 문장은 꼼꼼히 생각하면서 봐야 될 때도 있고요. 그 다음에 빠르게 노래를 익히듯이 노래 가사 익히듯이 그렇게 빠르게 읽어야 될 때도 있어요. 사실 this cake looks like a giant rooster. This cake looks like a giant rooster. rooster. This cake looks like a giant rooster. Okay, 나오겠습니다. 이번에는 이 케이크는 사치스러운 왕관처럼 보인다 할 건데요. 사치스러운이 뭐였더라? Fancy. 그렇죠. Fancy였습니다. Fancy. 그다음 왕관. Crown. Crown. 마찬가지 셀 수 있으니까. A fancy crown처럼 like a fancy crown 됐습니까? 사치스러운 왕관처럼 like a fancy crown 됐습니까? 오케이. 그러면 이번에는 초이가 해보면 될까? 오케이. 이 케이크는 보인다. This cake looks 뭐처럼? Like a fancy crown. 그렇죠. 나같이 This cake looks like a fancy crown. This cake looks like a fancy crown. This cake looks like a fancy crown. 오케이. 그 다음에 이 케이크는 물고기와 낚싯바늘처럼 보인다. 물고기는 fish. 그 다음에 and hook. A fish and hook. A fish and hook. A fish and hook. 그래서 여기다가 like a fish and hook. 아, 오케이. 그래서 지훈아, 이 케이크는 보인다. This cake looks like a fish and hook. 그렇죠. 나같이 This cake looks like a fish and hook. This cake looks like a fish and hook. This cake looks like a fish and hook. 오케이. 다음 문장입니다. 오케이. 분주한 벌집이죠. 분주한 벌집. 분주한 Busy. 벌집 Beehive. Beehive가 아니고 Beehive. Beehive. Busy beehive. 그리고 여기 like a busy beehive. 다 같이 like a busy beehive. Like a busy beehive. 오케이. 그래서 답이나 뭐였더라? This cake looks like a busy beehive. 그렇죠. 다 같이 This cake looks like a busy beehive. This cake looks like a busy beehive. This cake looks like a busy beehive. 그 다음에 자 여기에 여러분들이 보물을 못 쓴 사람들이 많아요. 연습을 좀 하셔야죠. Treasure 이렇게 되죠. Treasure, treasure. 이거는
pleasure. 그렇죠. pleasure. 기쁨이 기쁨. pleasure. 됐습니다. 얘가 jewel 된다는 거. treasure, pleasure. 네. 오케이. 그러면 보물 상자는 영어로 보고 treasure chest. 그렇죠. treasure chest. 그 마찬가지 하나 둘 셀 수 있고요. 그다음에 like를 써서 다 같이 like a treasure chest. Like a treasure chest. Like a treasure chest. Like a treasure chest. Okay, 그래서 지훈아, 이건 어떻게 하면 될까? This cake looks like the treasure chest. 그렇죠. 그렇지. This cake looks like a treasure chest. This cake looks like a treasure chest. This cake looks like a treasure chest. Okay, 그다음 계속해서 다음 구간. 이 케이크는 마법의 유니콘처럼 보입니다네요. 오케이. 그래서 마법의 매직. 그렇죠. 매직. 그 다음에 유니콘. 매직 유니콘. 마찬가지 할 수 있으니까 a magic unicorn. 그래서 뭐 like a magic unicorn 하면 되겠죠. 오케이. 조이야, 이 문장 어떻게 뭐야? 이 문장 어떻게 하면 될까? magic unicorn. 그렇죠. This game looks like a magic unicorn. This cake looks like a magic unicorn. This cake looks like a magic unicorn. 오케이. 그다음 계속해서 이 케이크를 뭐 하기에는 먹기에는 먹다 앞에다가 뭘 쓰면 이렇게 바뀌죠. 거의가 뭐였대? 거의. Almost. 그러면 너무 좋은, 너무 좋은, 너무 좋은. Too good. Too good이죠, too good. 아, 오케이. 그 다음에 이 케이크들 안만 길어봤자? Day. Day죠. 그러면 여기에 마찬가지 뭐가 사용될 건데? Look like. 여기 사용될 건데, 여기다 S 쓰면 안 되겠죠. 그쵸? 너무 좋아 보인다. Look too good이네, look too good. 너무 좋아 보인다. Look too good. 됐습니까? Look too good. 뭐 하기에는, 먹기에는, 그리고. 이 케이크들은 맞아. 이 케이크들은 더 고 아 뭐야 보인다 이 말입니다. 보인다. 거의 너무 좋게 뭐하기에는 먹기에는. 오케이. These cakes look almost too good to eat. 어 잠깐만 이거 선생님이 잘못 썼네. 오케이, 여기 S 하나 없어야 되는데. 오케이. These cakes look almost too good. These cakes look almost too good. Almost too good. 뭐 하기에는 too good. These cakes look almost too good. These cakes look almost too good. 뭐 하기에는 too good. 먹기에는 너무 아깝다. These cakes look almost too good to eat. These cakes look almost too good to eat. Okay. Okay. 그래서 어제 좀 이따 고치고요. Okay. 그래서 다솔 뭐였더라? These cakes look almost too good to eat. Too good to eat. Okay. These cakes look almost too good to eat. These cakes look almost too good to eat. 오케이. 그 다음에 그거 뭐야 그것들이 보이는 만큼 이것도 좀 이상하게 썼네. 그것들이 보이는 만큼 맛도 좋다. 오케이. 그래서 맛 좋다 taste good이죠 taste good 맛 좋다 taste good they taste good이죠 they taste as good as they look they taste They taste as good as they look. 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 They taste. They taste as good as they look. As good as they look. They taste as good as they look. Okay, 그래서 지훈아 뭐 했더라? They taste too good to. 앞에 거랑 헷갈릴 것 같은데. As good as they look, as good as they look, as good as they look. 그렇습니까? They taste as good as they look. 이었습니다. 오케이. 그 다음에 다음 문제 있나? 그렇죠. 어떤 종류의 끝내주는 케이크들을 제빵사들이 만들 수 있나요? 그래서 What kinds of crazy cakes can bakers make? 오케이, 뭐래요?
What kind of pretty cakes can makers make? 그렇죠. What kinds of crazy cakes can makers make? 이렇게 되죠. What kinds of crazy cakes? What kinds of crazy cakes? 어떤 종류의 crazy cake들을 What kinds of crazy cakes? 베이커들은 만들 수 있나요? Can bakers make? Can they make? Can they make? Can bakers make? What kinds of crazy cakes can bakers make? 오케이, 그래서 답이다 뭐였더라? What kinds of cakes can bakers make? 그렇죠. What kinds of cakes can bakers make? 그렇죠. 오케이, 몇 문장 다시 한번 확인해 보겠습니다. 오케이, 그래서 이 케이크들은 너무 좋아 보인다. 너무 좋아 보인다. 이 케이크들은 보이는데 거의 너무 좋게 보이죠. 뭐하기에는 먹기에는 그래서 이 케이크들은 거의 보입니다. These cakes look awesome. 너무 좋아. Too good. 오늘 같은 날씨는 too hot. 그렇죠. Too hot. 너무 더운. Too hot. 너무 좋은. Too good. 뭐하기엔 to eat. These cakes look almost too good. 그 다음에 이 문장이었습니다. 그것들은 만큼이나 좋아 보인다 이겁니다. 아, 맛도 좋다 해서 맛도 좋다. 오케이, 그래서 답인 뭐였더라? They 맛이 나다는 as good as they do. Oh, as good as they do. As good as they do. As good as they do. They taste. They taste. As good as they do. As good as they do. What they taste. As good as they do. 그 다음 다솔 이건 뭐였더라? What kinds of crazy cakes can bakers make? Okay, what kinds of crazy cakes can bakers make? Okay, 그래서 익히고 다음 시간에 쓰기 시험 준비해 주시고요. 아 좋은 게 아니야. Okay, 좋은 거죠. 시험 하잖아요. 네, 뭔가 더 알게 됐으니까 좋은 거 아닌가요? 아 별로 설득력이 없나요? 뭔가요? Okay. 다음 계속해서 단어 이렇게 보도록 하겠습니다. 토마토 페스티벌. 오케이, 그래서 만은을 맨이라고 쓰신 분이 있던데요. 좀 곤란하고요. 오케이, 맨이 뒤에는 반드시 이제 앞으로 선생님이 이런 얘기 갖고 왔다. 맨이 뒤에는 반드시 셀 수 있는 녀석의 복수형이 와야 됩니다. 알겠습니까? 맨 뒤에 뭐라고? 맨 뒤에는 반드시 셀 수 있는 녀석의 복수형. 맨이 북 된다 안 된다? 안 된다. 그럼 어떻게 해야 되는데? 맨이 복수. 맨이 머니 된다 안 된다? 안 된다. 왜? 맨이 머니 하면 안 되죠. 그렇죠. 애초에 머니가 온 거 자체가 잘못한 거죠. 왜? 머니는 셀 수가 없으니까. 그래서 셀 수 있는 녀석의 복수형이라고 얘기하는 거야. 알겠습니다. 오케이. Many bread 돼? 안 돼? 안 돼요. 그렇죠. 그러면 빵 많은 빵 하고 싶으면 어떻게 하지? A lot of bread. 그렇지. A lot of bread 하든지 much bread 하든지. 그러면 many 반대로 much 뒤에는 반드시 셀 수 없어. 없는 녀석. 그렇죠. 셀 수 없으면 아예 단수 복수도 없습니다. 그렇죠. 항상 단수죠. 알겠습니까? 그럼 많은 돈은 어떻게 해야 될까? A lot of money. 하거나 much money 하거나. 알겠습니까? 오케이. 애들이 많아. children이 많아. 그러면 무슨 children? many children. 그래서 하나에 가르쳐주니까 둘로 알죠. many children. 이렇게 해야 된단 말이죠. 알겠습니까? 오케이, 그런 것들이었고요. 뭐 그 다음에 여기에서 일단 뭐 누가 뭐뭐 하기 때문에 라는 접속사가 보이죠. 누가 뭐뭐 하기 때문에 Because. 오케이. Because. 야, 얘를 보고 왜 접속사라고 하냐. Because 뒤에는 누가 뭐뭐 한다가 온단 말이에요. 됐습니까? 오케이, 난 덥다. I'm hot. 그렇죠. 내가 덥기 때문에 Because I'm hot. 그렇죠. 그래서 여러분들 목소리가 지금 별로 안 크고 그렇죠. 그런 거죠. 자. 내가 아프다 이런 말 넣었습니다. 내가 아프다. I'm sick. I'm sick. 그렇죠. 내가 아프기 때문에. Because I'm sick. 맞습니다. Because I'm sick. 그렇죠. 지훈이가 얘기합니다. 내가 피곤하기 때문에. Because
그렇죠. Because I'm tired. 그렇죠. 됐습니다. 오케이. 내 다리가 다쳤기 때문에. 됐습니다. 오케이. 그 다음 careful 보입니다. careful. careful 뜻이 뭐죠? 조심히. 조심스러운입니다. 조심스러운. careful. careful. 조심스러운. 주의하는. 무슨 시다? 어떤 시다? 자, 어떤 시라는 사실이 왜 중요하냐? 언제든지 하다 시로 바꿀 수 있기 때문이죠. 그래서 조심하다는 뭐예요? 그렇죠? be careful. 맞습니다. she is careful. 그녀는 조심스럽습니다. she is careful. 그는 조심스럽습니까? 해볼까? 그는 조심스럽습니까? is he careful? 한번 해보죠. 그는 조심스럽다. he is careful. 그럼 조심스럽습니까? is he careful? be careful. 맞습니다. 그 다음에 어떤 시는 물론 이런 시를 꾸며줄 수 있습니다. 뭐 예를 들어서 careful student 하면 조심스러운 학생 뭐 이런 거죠. careful passenger 하면 뭐야? careful passenger passenger 조심스러운 통행자 뭐 이런 거죠. 길을 조심해서 건너가는 사람 careful가 careful careful은 어떤 시다. 그러면 carefully는 뭘까? carefully 여기 ly를 넣어. 조심스럽게. 그렇죠. 어찌죠 어찌. 어찌 carefully. 됐습니다. 그러면 walk carefully야. walk carefully야. walk carefully. 그렇죠. 조심스러운 걷다야. 조심스럽게 걷다야. 조심스럽게 걷다. 오케이. 그러니까 walk carefully는 아니고 walk carefully. 됐습니다. 오케이. 그래서 영어에서는 영어 여러분들이 중학교 올라가면 많이 나오는 문제 중에 하나는 이 자리에 어떤 시를 써야 됩니까? 어찌 시를 써야 됩니까? 이런 거 많이 물어봐요. 그렇습니까? 그러니까 시험 문제 walk careful 해놓고 맞냐 틀렸냐 물어보면 당연히 틀렸지. 틀렸다. 어떻게 조심스러운 걸어. 조심스럽게 걸어야지. 바보 같은 문제네. 이렇게 되겠죠. 그렇습니까? 그런 문제 된 선생님 머릿속에 떠올리면서 아, 바보 같은 선생님 내가 이런 거에 속을 것 같아? 이러면서 맞추면 되겠죠. 네, 너 바보같이 속지 마시고요. 됐습니까? 뭐. 그다음 may는 뭐예요? may? may 뭐일지도 모른다. 그렇죠. 뭐뭐 해도 된다 또는 뭐뭐일지도 모른다. 됐습니까? 그래서 it may be cold today. It may be cold today가 뭐지? It may be cold today. 그것이 오늘 추울 수도 있다. 뻥이죠. 됐습니다. 네. may는 추측을 할 때 쓰거나 또는 허락을 받고 싶을 때 쓰면 되겠습니다. 오케이. 그 다음에 얘는 어떻게 읽고? 덥니다. 하다시고요. 그 다음에 나머지 애들 쭉 알 거고요. 다음 until도 접속사네요. 그렇죠. until 일단 뜻은 뭐예요? 뭐뭐 할 때까지. 오케이. 마찬가지 뒤에 누가 뭐뭐 한다를 넣어서 그렇죠. 내가 배가 부르다. 난 배가 불러요. I'm full. 내가 배가 부르다. I'm full. 그럼 내가 배가 부를 때까지. Until I'm full. 내가 배가 부르기 때문에. Because I'm full. 내가 배가 부를 때. When I'm full. 그렇죠. 그런 애들을 보고 접속사라고 합니다. 오케이. Messi. Messi는 축구 선수 이름 아니고요. 그렇죠. 뭐죠? 지저분한 엉망이. 그렇죠. 축구를 엉망으로 하는 모양이네요. Messi. Messi. 됐습니까? Messi. Messi. 축구에 별로 관심도 없는데 그렇지. 메시가 네. 누군지도 모르고. 호날두 메시밖에 몰라요. 아. 선생님 박지성. 많이 안 해요. 저랑 비슷하게 안 해요. 메시. 메시. 됐습니까? 오케이. 그 다음에 얘는 어떻게 읽고? Exciting. Exciting. 뜻은? 신나는. 신나는. Exciting music. 이렇게 하면 되겠죠. Exciting ride. 뭐 exciting ride. 신나는 놀이기구를 exciting ride라고 그랬죠. Exciting ride. 그렇습니까? 오케이. 사기당한 거죠. 오케이. 그래서 조심하세요였죠. 조심하세요. Be careful. 뭐 다 했으니까 바로 익혀보도록 하겠습니다. 오케이. 네? 우리가 해야 될 거. 네. 똥문장으로요. 똥문장. 네. 좋아들 하시네요. 좋아할 줄 알았습니다.
오케이. 그래서 조심하십시오. 뭐뭐 하세요. 이런 문장을 보고 명령문이라 합니다. 뭐뭐 하다 시로 시작되는 거. 조심하세요. 시도 때도 없이 조심하는 거 아니고 언제 조심할 거 언제 말할 때. 뭐라고 말할 때 이렇게 말할 때 어느 동네에서 해줘. 오케이. 그래서 제발 좀 조심 좀 해라. 네가 말한다죠. 네가 말한다는데 여기 너무 뭘 넣으니까 네가 말할 때 뭐라고 네. 말할 때 내가 원해 뭐를 약간의 토마토를 네. 어느 동네에서 스페인에서 그러니까 조심 좀 해라. Be careful. Be careful. 네가 말할 때 When you say 뭐라고 말할 때 I want some tomato 어느 동네에서 In Spain. That's it. Be careful when you say Be careful when you say I want some tomatoes I want some tomatoes 어느 동네에서 In Spain. Be careful when you say I want some tomatoes in Spain. 오케이, 그 다음 문장. 그래서 사람들이 던진다, 던질 것이다 뭐 이런 거 아니고요. 던질지도 몰라도 던질지도 몰라. 오케이, 사람들이 무조건 던진다 해요. 던질지 모른다고 추측하는 거죠. 그렇죠. 추측하는 거니까 뭔가를 쓰면 되겠죠. 사람들이 여기 던진다인데 여기도 못 쓰니까 던질지도 모른다. 뭐를? 토마토들을 말이야. 토마토들을 누구를 향해? 당신을 향해서. 그렇습니까? 오케이. 그런 다음에 점 하나 이렇게 줄 있고요. 그렇죠. 하나도 아니고 둘도 아니고. 그렇죠. 그 다음에 4만 킬로그램. 4만 킬로그램을 영어로 어떻게 하면 되죠? 그렇죠. 4만이라는 거를 글씨로 쓰면 이렇게 생겼고요. 4만은 뭐 곱하기 뭐야? 40 곱하기 1000이죠. 1000. 100입니까? 40 곱하기 1000이죠. 1000이 영어로 뭐예요? 1000. 그렇죠. 1000이죠. 1000. 오케이. 그 다음에 40을 영어로 쓰면, 자, 4, 조심해야 될 게 있는데요. 4는 이렇게 생겼는 거 다 아실 겁니다. 이게 40은 근데 어떻게 써야 되냐? 오케이. 뭐가 다르죠? 유가 없어요. 그렇죠. 유가 없어졌습니다. 됐습니까? 14는 뭐죠? 14. 14. 14 하면 되죠. 됐습니까? 4, 4, 14, 14인데 40은 갑자기 유를 팔아먹었어요. 됐습니까? 40,000. 그래서 40,000 kilogram of tomatoes. 이렇게 되어있죠. 오케이. 그래서 사람들이 던지지도 몰라. People make grow. 무엇을? Tomato. 누구를 향해? And you. And you. 줄 걷고, not one, not two, but 40,000 kilograms of them. People make grow tomatoes at you. People make grow tomatoes at you. Not one, not two. Not one, not two. But 40,000 kilograms of them. People may throw tomatoes at you, not one, not two, but 40 plus 000 kilograms of them. 이상하게 있네요. 40,000. 오케이. 그것은 뭐뭐이기 때문이다 이 말이네. 엄마야, 그것은 뭐뭐이기 때문에 네가 있다죠. 네가 있다, 네가 있다인데 얘 붙이니까 네가 있기 때문에. 어디에? 토마토 축제장에. 됐습니까? 오케이. 어디 어디에 할 때 쓰는 전치사 앞제비씨가 뭐죠? At. 그렇죠. At a. At a tomato festival. 오케이. 그것은 네가 있기 때문이야. That's because you are. That's because you 어디에? At a tomato festival. That's because you are. There we go, at a tomato festival. At a tomato festival. That's because you are at a tomato festival. 오케이, 다음 녀석입니다. 그래서 누가 많은 사람들이 오는데, 많은은 이건데 이거 많은 사람들이. 오케이, 많은 사람들이 온다. 그다음 어디 어디로 할 때 쓰는 게 뭐죠? To죠, to, to. 그러면 그다음에 그 그란 뜻이죠. 그 토마토 축제장으로. 그 다음에 어떤 것을 위하여. 어떤 것을 위하여. 어떤 것을 위하여 할 때 쓰는 건 뭐죠? For. 이렇게 되죠. 좋습니다. For the. 오케이. 그래서 많은 사람들이 와요. A lot of people come. A lot of people come. 어디로? The tomato festival. 무엇을 위해? For the tomato fight.
있다. 오케이. 지금 자 이런 애들을 지금 선생님이 일부러 썼는 애들을 보고 전치사라고 하는데요. 우리말에 전치사가 없기 때문에 그래서 영어를 공부하는 학생들이 처음 뭐 접하는 학생들 중에 전치사를 이거 왜 있지? to 이거 왜 있지? for 왜 있지? at 왜 있지? 이렇게 생각할 수 있습니다. to는 어디 어디로 이렇게 뭐 학교 가다가 뭐야 학교 가다 go to school. 오케이. 얘는 무엇인데요? 얘를 붙이니까 어디로로 바뀌죠. what이 where로 바뀌죠. 그러니까 무엇 갑니까? 어디 갑니까? 어디 갑니다. 그렇죠. 그 다음에 얘도 마찬가지 for도 마찬가지 무엇을 위하여니까 뭐에 대한 대답 마찬가지 무엇이란 질문에 대한 대답을 얘가 붙으니까 뭐란 질문에 대한 대답 왜라는 질문에 대한 대답을 바꿔버리고 왜 간다 더 토마토 파이트를 위해서 아 오케이 그래서 앞제비 씨가 하는 일은 무엇이란 질문에 대한 대답을 다른 질문에 대한 대답으로 바꿔주는 거예요 알겠습니다 초이 왜 선생님 너무 못생겨서 깜짝 놀라면서 웃고 있죠. 오케이. 그래서 많은 사람들이 온다. 어디로 말이죠. 그 토마토 축제장으로 왜 그 토마토 싸움을 위하여 뭐 하다란 말은 없지만 그래서 많은 사람들이 와요. A lot of people come. 어디로 to the tomato festival 왜 For the tomato pies. 오케이. 다음 문장으로 넘어간다. 그래서 이번에는 누가 어떻다가 아니고요. 누가 어떻다. 옷이 빨갛다가 아니죠. 옷이 빨갛다가 아니고 점점 빨개진다. 어떤 느낌이다. 시간이 지나갈수록 변화량이 일정하다. 점점 심해진다. 점점 심해진다. 그렇죠. 만약에 시간이 지나갈수록 변화량이 갑자기 수업 과학 시간 같죠. 네. 이렇다면 무슨 동사 쓰면 되겠다? be 동사. 그렇죠. 어떻다, 어떻다 이러면 되죠. 근데 점점 어떻게 된다 할 때는 be 동사 대신에 바꿔 쓰는 게 그렇죠. become이나 또는 그렇죠. turn 이런 것 하면 점점 변해갑니다. 이런 뜻. be 동사는 고정된 느낌이고요. become이나 turn은 서서히 변해가는 느낌. 맞습니까? 오케이. 중1 가면 이거 바로 배울 거예요. 맞습니까? 오케이. 오케이. 그래서 옷은 빨개진대요. 옷은 빨개지고, 된다, 이 말이죠. 어떤 색깔로, 빨간 색깔로 되고, 그리고, 접속사 나왔네. 그리고, 무엇은 여러분들이가 영어로 뭐죠? 그쵸. your죠. your face and body. Also turn red too. 됐습니까? 다시 clothes become red. 다시 clothes become red. Clothes become red. Okay, and your face and body. Your face and body. Also turn red. Also turn red. Two. Two. 자, 얘 two는 쓸 필요가 없어. 왜? 없어? 또 얘 있잖아. 네. 됐습니까? 올 수가 있는데 to를 굳이 또 쓸 필요는 없는데 뭐 써도 상관없습니다. Clothes become red and your face and body also turn red. 됐습니까? 다시 clothes become red. Clothes become red. And your face and body also turn red. And your face and body also turn red. Clothes become red and your face and body also turn red too. 자, 문장 보겠습니다. 그래서 사람들이 비명을 지르고 그리고 웃는데요. 사람들이 비명을 지르고 그리고 웃는다. 네, 그래서 그 다음 누가 뭐뭐 할 때까지라는 접속사죠. 누가 뭐뭐 할 때까지. 그 다음에 뭐뭐가 있다. 표현한다. 있다. 근데 더 이상이 없죠. 더 이상의 토마토가 없을 때까지. 더 이상의 토마토가 뭐뭐가 있다가 뭐더라. 뭐뭐가 있다. There are, there is, there are no more tomatoes. Until there are no more tomatoes. Until there are no more tomatoes. Until there are no more tomatoes. 사람들은 비명 지르고 웃는다. People scream and laugh. People scream and laugh. People scream and laugh. Until there are no more tomatoes. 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 People scream and laugh. People scream and laugh. Until there are no more tomatoes. Until there are no more tomatoes. Okay, 상담 선생님 되게 기특해서 죽겠나봐요.
People scream and laugh. People scream and laugh. Until there are no more tomatoes. Until there are no more tomatoes. 더 이상의 뭐가 없을 때까지. 뭐 예를 들어서 더 이상의 뭐가 없을 때까지 뭐 한다는 말을 한번 해볼까. 더 이상의 숙제가 없을 때까지. 더 이상의 배울 게 없을 때까지 한다. 배울 거는 있어요. 어떻게 더 이상의 뭐가 없을 때까지 뭐 한다 하고 더 이상의 뭐가 없을 때까지 더 이상의 여름이 겨울이 좋아요 그러면? 네, 네. 차라리 그냥 가만 있는 건 여름이 좋아. 여름이 좋아? 뭐가 좋아? 가을이 좋다. 겨우와 비자. 아니 봄하고 여름 중에 뭐가? 오, 당연한 거 아니에요? 미안해. 여름하고 겨울 중에 겨울이 겨울이요. 여름이 나. 여름이 겨울이라고 들었지만 여름은 겨울은 겨울은 되잖아. 맞아요. 추운 게 더 좋다. 나 추위에 손으로 틀어주니까. 아니 따뜻한데? 아니 저는 손이 많이 차가지. 발이 좀 많이 춥기 때문에 배가 차요. 넌 배를 덮고 자. 아, 몇 번 배 두드리 아침에라도 배 아프다 그러고. 배 까고 자고. 아, 오랜만에 맨날 아침에라도 배 아프다 그러고. 맨날 일부러 안 보고 자라고. 너랑 그래도 뭐야, 애기들, 갓난 애기들. 우주복이지, 우주복. 진짜 옛날 동생 입고 있던 거 있지. 어, 자기가 벗고 싶어도 못 벗는 거 있잖아. 이러면 이렇게 자야 되는 거야. 이게 간단하면. 뭐? 진짜. 맞아. 됐습니까? 네. Until there are no more tomatoes 였습니다. 네. Until there are no more tomatoes 였어요. 오케이. 그러고 나서 그 파티가 끝난 후에, 왜? 아, 시간이 다 됐군요. 네. Then after the party. 뭐라고요? Then after the party. 사람들이 이거 한대. 대충! 어디에? 1등을 합니다! Yeah, for more fun. 오케이, 여기까지. 안녕하세요. 이거 시험인가요? 예, 이것도 1차 시험. 나도 하고 가. 나시고요. 친구 맞아요. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열.